ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަށް މަރުޙަބާ. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަކީ ގްރޭޑް 6އިން އަދި 7އެއްގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުޠާލިޢާކޮށް، އޮޅުންފިލުވާ ދިނުމަށް ހާއްސަކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަނެއްކާވެސް ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ ރޭޑިއޯ މުދައްރިސް އިސްލާމްގެ މުޅިން އާ ފިލާވަޅަކާއެކުގަ. އެކަމަކު މި ފިލާވަޅަކީ މީގެ ކުރިން ކިޔެވި ފިލާވަޅާ ގުޅިގެން އަންނަ ފިލާވަޅެއް. އެހެންވީމަ މި ފިލާވަޅު އެއްކޮށް އާ ފިލާވަޅެއް ކަމުގަ ނުވިޔަސް ވެސް މިއަދުގެ ފިލާވަޅުގަ އާ ބައިތަކެއް ހިމެނިގެން ދާނެ. ހުރިހާ ކުދިން ވެސް ވާނެ މި ފިލާވަޅުގަ ބައިވެރިވާން. މިއަދުވެސް ހަމަ ތި ކުދިންނާ ބައްދަލުކޮށްލަން މި ކްލާހުގަ ތި ކުދިންނާ ބައިވެރިވާން އެބަ ތިބި ކުދިންކޮޅެއް. ހުރިހާ ކުދިން ހިނގާ ތަޢާރަފް ވެލަން. އަޅުގަނޑަކީ އާމިނަތު ރަޝާ މުޙައްމަދު ނައީމް. އަޅުގަނޑަކީ އާޔަތް ޢަބްދުﷲ ރަޝީދު. އަދި އަޅުގަނޑަކީ ސާރާ މުޞްޠަފާ. ހުރިހާ ކުދިން ވެސް ވާނެ މިއަދު ފިލާވަޅަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން. އެއީ މިހާރު މި ވަރަށް މުހިއްމު ހިސާބެއްގަ މި އުޅެނީ ފިޤުހުގެ ބައި. ފިޤުހުގެ ބަޔަކީ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް މުހިއްމު ބައެއް. ތި ކުދިންގެ މުޅި ދިރިއުޅުމުގަ އަބަދުވެސް ބޭނުން ކުރާނެ ބައެއް. އެހެންވީމަ މި އަޑުއަހަން ތިބި ކުދިން ވެސް ވާނެ މި ކުދިންނާ އެކުގަ ފިލާވަޅު އަޑުއެހުމުގަ ބައިވެރިވާން. މި ފިލާވަޅަކީ ތި ކުދިންގެ ކޮންމެ ދުވަހެއްގަ ވެސް ހަމަ މުހިއްމު ފިލާވަޅަކަށް ވާނެ. އެއީ މި ހިނެވުމުގެ ބައި މިއަދު މި އަންނަނީ. މީގެ ކުރިން ތި ކުދިންނަށް ކިޔައިދީފަ ވާނީ ހިނައިގަތުމަކީ ކޮބައިކަމާ، އަދި ހިނެވުމުގެ ވާޖިބްތަކާ، ހިނެވުމުގެ ފަރުޟުތަކާ، ހިނެވުމުގެ ސުންނަތްތައް، ދެން ހިނައިގަންނާނެ ގޮތާ މެދު ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާފަ. އެހެންނަމަވެސް މި ފިލާވަޅު އެއްކޮށް ނުނިމޭތީވެ، މިއަދު މި ކްލާހުގަ ދެން އޮންނާނީ މި ފިލާވަޅުގެ ބާކީ ބައި. އަދި މީގެ ކުރީގަ ހިނެވުމުގެ ފިލާވަޅުގަ އާޔަތާ ސާރާ ބައިވެރިވި. އެދުވަހު ރަޝާއެއް ނެތް. އެކަމަކު މި އާޔަތާ ސާރާއަށް އެނގޭނެ މި ފިލާވަޅުގަ ކުރީގެ ބައިތައް. އެހެންމަ މި ސުވާލު ކޮށްލާނަން ހިނައިގަތުމުގެ ފިލާވަޅާ ބެހޭ ގޮތުން. ކޮބާ އާޔަތު ކިޔާދީބަ ހިނައިގަތުމަކީ ކޮބައިކަން؟ ހިނައިގަތުމަކީ މާތް ﷲ އަށް އަޅުކަން ކުރުމުގެ ނިޔަތުގަ މުޅި ހަށިގަނޑު ދޮވެވޭ ގޮތަށް ހުރިހާ ގުނަވަނަކަށް ފެންދާނެހެން ފެން އޮއްސާ ހަށިގަނޑު ދޮވެލުމެވެ. ވަރަށް ރަނގަޅު. ކޮބާ ރަޝާ އެދުވަހު ކުނެތް. އެހެންމަ ރަޝާއަށް މިހާރު އެނގިއްޖެތަ އަނެއް ހިނައިގަންނާނެ ގޮތް؟ ލައްބަ ރަޝާ މިހާރު އެނގިއްޖެ. އެހެންމަ ކޮން ކަމެއް އާޔަތު ދެންމެ ކިޔައިދިން އިރުގަ ރަޝާއަށް ފާހަގަވި ހިނެވުމުގެ މައިގަނޑު ދެ ތިން ކަމެއް ފާހަގަކޮށްލަދީބަ. ރަޝާ ފާހަގަވީ އެއީ މާތް ﷲ އަށް އަޅުކަން ކުރުމުގެ ނިޔަތުގަ ކުރަން ޖެހޭ ކަމަކާއި، މުޅި ގާގެ ހުރިހާ، ހަށިގަނޑުގެ ހުރިހާ ގުނަވަންތަކަށް ފެން އޮއްސޭ ގޮތަށް ހަދަން ޖެހޭ ކަމަކާއި، މުޅި ހަށިގަނޑު ދޮވޭހެން ކުރަން ޖެހޭ ކަމެއްކަން. ވަރަށް ރަނގަޅު. ވާހަކަޔަކީ ތިން ކަމެއް މީގަ އައިސް އެއީ ﷲ އަށް އަޅުކަމެއްގެ ގޮތުގަ އޭގެ މާނަޔަކީ ނިޔަތެއް އޮންނަން ޖެހޭނެ އަޅުކަމެއް ވިއްޔާ ދޯ. އެހެންމަ ރަޝާ ފާހަގަ ކުރިހެން ނިޔަތަކާ އެކުގަ މުޅި ހަށިގަނޑަށް ހުރިހާ ގުނަވަނަކަށް ފެން ދާނެހެން ދެން ފެނުން ހަށިގަނޑު ދޮވެލުން. އެހެންމަ މިގޮތަށް ތިކުދިންނަށް ފެންވެރޭ ކަމުގަ ވާނަމަ މިއަށް ކިޔާނީ ހިނައިގަތުން. ސާރާ ބުނެދީބަ ހިނެވުން ވާޖިބުވާ ތިން ކަމެއް. ހިނެވުން ވާޖިބުވާ ތިން ކަމަކީ ހައިލުވުން، ނިފާސްވެރިވުން އަދި ޖުނުބުވެރިވުން. ވަރަށް ރަނގަޅު. މީގެ އިތުރުން އަދި އޮންނާނެ އެއް ހާލަތެއް މީހުން މަރުވުމަށްފަހު ހިނެވުން. އެނގޭތަ؟ ލައްބަ. ކިޔާލަދީބަ ރަޝާއަށް އެނގޭ. މީހުން މަރުވީމަ ކިހިނެއް ހިނަވަނީ؟ އެ ހަމަ އެހެން މީހުންނެއް ނޫން މަރުވި މީހާ ހިނަވާނީ. ދިރިތިބި މީހުން ދޯ؟ ލައްބަ، ލައްބަ. އެކަމަކު ނިޔަތް ގަންނަން ޖެހޭނެތަ؟ މަރުވެފަ ހުރި މީހާ ނުގަނެވޭނެ ނިޔަތެއް. އަނެއް މަރުވެފަ އޮންނަ މީހާ ހިނަވާއިރުގަ ކިހިނެއް ނިޔަތް ގަންނާނީ؟ މިސް އޭނަ ހުންނަނީ މަރުވެފައެއްނު. ކިހިނެއް ނިޔަތް ގަންނަނީ؟ އެހެން މީހެއް ދުނިޔެއަށް ލާދޭނެ. ވަރަށް ރަނގަޅު. ސާރާ ވަރަށް ރަނގަޅު. ހިނަ ގަންނާނީ މަރުވެފަ އޮންނަ މީހާއެއް ނޫންތަ؟ އޭނަ ހިނަވާނީ އެހެން މީހެއް. އެމީހާގެ ނިޔަތެއް އޮންނަން ޖެހޭނެ. އެމީހާގެ ނިޔަތެއް އޮންނަން ޖެހޭނެ މީ މައްޔިތާއެއް މީ ހިނަވަނީކަން. އެހެންވީމަ އެގޮތަށް ނިޔަތް ގަނެގެން ހިނަވާނީ. އިނގޭ؟ މިއިން ކަމެއް ދިމާވެއްޖެ ނަމަ، ހިނެވުމަކީ ވާޖިބު ކަމެއް. ވާނެކީ ހައިލު، ނިފާސް، ޖުނުބު، މަރުވުން މި ކަންތައްތަކުގަ. ދެން ހިނެވުމުގަ މި އެބަ އާދެ ކޮންމެހެން ވެސް ފަރުލު ކަންތައްތަކެއް. ކިތައް ފަރުލު މި ހިމެނެނީ އާޔަތު؟ ދެ ކަމެއް. ދެ ކަމެއް. ކޮބާ އެ ދެ ކަމަކީ؟ ނިޔަތް ގަތުން އަދި މުޅި ހަށިގަނޑުގަ ފެން އޮއްސުން. މުޅި ހަށިގަނޑަށް ފެން އޮއްސުން ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެއީ އަސްލު ތައުރީފުގަ ވެސް ހަމަ އައި ކަންތައްތަކެއް. ލައްބަ. އެހެމަ ނިޔަތް އޮންނަން ޖެހޭނެ، އަނެއް ކަމަކީ މުޅި ހަށިގަނޑަށް އެއްކޮން ފެން އޮއްސަން ޖެހޭނެ. ހަށިގަނޑުން ބަޔަކަށް ފެން އެޅީމަ ނިޔަތް ފުރިހަމަ ވާނެތަ؟ ނުވާނެ. ނުވާނެ. އެހެންވެ މުޅި ހަށިގަނޑު ދޮވެލުން މި އަންނަނީ. ދެން ސުންނަތް ކަންތައްތަކެއް ވަރަށް ގިނަ. ކީއްވެ މި ހިނެވުމުގެ ސުންނަތް ކަންތައްތަކެއް މި ހުންނަނީ؟ ރަޝާ ބުނެދީބަ. ރަޝާ ވިސްނޭ ގޮތަކަށް ބުނެދީބަ. އެއީ ދެން އަޅުކަމެއް ދޯ އެއީ ވެސް. އެހެންވެ ދެން ހުރިހާ އަޅުކަމުގަ ހުންނާނެ ދޯ އެންމެ ރަނގަޅު ގޮތެއް. ސުންނަތަކީ ނޫން އެންމެ ރަނގަޅު ވަރަށް ރަނގަޅު. އެންމެ ރަނގަޅު ގޮތަށް ހިނެވޭނީ، ހިނައި ގަނެވޭނީ އެ ސުންނަތްތައް ފުރިހަމަ ކުރީމަ. އެހެމަ ތިކުދިންނަށް އެނގެންވާނެ މި ސުންނަތް ކަންތައްތައް. ކޮންމެ ކުއްޖަކު ކިޔާދީބަ ތިން ކަންތައް. އާޔަތު ފުރަތަމަ. ދެއަތްތިލަ ތިން ފަހަރު ދޮވުން، ހިނައިގަތުމަށް ފަށާއިރު ބިސްމި ކިޔުން، އަދި ފެން އެޅުމުގަ ކަނާ ފަޅަށް އިސްކުރުން. ވަރަށް ރަނގަޅު. ސާރާ، ސާރާ ވެސް ތިން ކަންތައް ކިޔާލަދީބަ. ސުންނަތް ކަންތައްތައް. ބޮލަށް ފެންއެޅުމުގަ ތިން ފަހަރު ފެންއެޅުން، އަނގައާއި ނޭފަތަށް ފެންލާ ހަރަކާތްކުރުން، ފެން އަޅަމުން ހަށިގަނޑުގަ އަތް އުނގުޅުން. ވަރަށް ރަނގަޅު. ސާރާ ދެންމެ ކިޔާދިނީ ދޯ؟ އެހެންމަ ރަޝާ ކިޔާދީބަ. ރަޝާއަށް ފާހަގަވާ ތިން ކަންތައް. ކުރިމަތި ފަރާތާއި ފުރަގަސް ފަރާތް ދޮވެ ސާފުކުރުން. ވަރަށް ރަނގަޅު. ދެން ނަމާދަށް ވުޟޫ ކުރާ ގޮތަށް ވުޟޫ ކުރުން. ދެން އެއްތަން ހިކުމުގެ ކުރިން އަނެއް ތަނަށް ފެން އެޅުން. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ މިހާރު ކުދިންނަށް އެނގޭނެ ސުންނަތް ކަންތައްތަކެއް އެބަ ހުރިކަން، އަދި އެކަންތައްތައް ކޮށްލުމުން އަނެއް އިތުރަށް އެ ހިނެވުން ފުރިހަމަވެގެން ދާނެކަން، ސަވާބު އިތުރުވެގެން ދާނެކަން. ދެން ހިނައި ގަންނާނެ ގޮތްތައް ހަމަ އޭގެ ތެރޭގަ ދިޔައީ ހަމަ ފެށިގެން ގޮއްސަ ހަމަ އެންމެ ފުރަތަމަ ފާހަނައަށް ވަނުމަށްފަހު އަތްތިލަ ދޮވެލުމަށްފަހު ނިޔަތާއެކުގަ ވުޟޫ ކޮށްލާ، ދެން އެއަށްފަހު ހަމަ މުޅި ހަށިގަނޑަށް ފެން އަޅާއިރުގަ އަބަދުވެސް ކަނައަށް އިސްކުރާށޭ، އަދި ކޮންމެ ގުނަވަނެއް ތިން ފަހަރު ކޮންމެ ފަރާތެއް ދޮވެލުމާ، މި ފެން އަޅާއިރުގަ. ދެން ތިކުދިންނަށް މިހާރު މާގަނޑު ބޭނުންކޮށްގެން ފެން ވަރާއިރުގަ ނުވަތަ ހިނައިގަންނައިރުގަ ކޮންމެހެން ތިން ފަހަރު ކޮންމެހެން އަޅާކަށް ނުޖެހޭ. އެކަމަކު އެ މިންވަރަށް ތިން ފަހަރު ދޮވެވޭހާ މިންވަރަށް ފެން އަޅަން ޖެހޭނީ. އެންމެ ފުރަތަމަ މި އޮންނަނީ ބޮލަށް ފެން އެޅުން ދޯ؟ ދެން ކަނާތް ފަރާތަށް، ދެން ވާތް ފަރާތަށް. އެހެމަ ފެން ވަރާއިރުގަ ވިސްނާނީ މުޅި ހަށިގަނޑުގަ އެބަ ފެން ޖެހޭތޯ އެގޮތަށް ފެން ވަރާއިރުގަ. ދެން ހިނައިގަތުމާ ފެންވެރުމާ. ތިކުދިން ވަރަށް ގިނަ ފަހަރު ފެން ވަރާނެ ސްކޫލަށް ދާން ވެސް ހަމަ ކޮންމެ ދުވަހަކު އެބަ ފެން ވަރާ. ސްކޫލުން އައިސް ވެސް މި ދާހިތްލާ ފުންނާތީވެ ފިނިކޮށްލަން އެބަ ފެން ވަރާ. އެ ފެންވެރުން ވާނެތަ ރަޝާ ހިނައިގަތުމަށް؟ ނުވާނެ. ކީއްވެ ނުވަނީ؟ ނިޔަތެއް ނެތީމަ. ނިޔަތެއް ނެތީމަ. ވަރަށް ރަނގަޅު. ދެން އަނެއްކާ އެހެން ފެން ވަރާއިރު ބައެއް ފަހަރު ތިކުދިން ކޮންމެ ދުވަހަކު ބޮލަކަށް ފެނެއް ނާޅަން ދޯ؟ ލައްބަ. ބޮލުގެ އިސްތަށިގަނޑު ހިއްކުން އެހާ ފަސޭހަ ކަމަކަށް ނުވުމާ. އެހެންވީމަ ކޮންމެ ދުވަހަކު ކޮންމެ ގަޑިއަކު ތިކުދިން ބޮލަކަށް ފެނެއް ނާޅާ. އެހެން ވެއްޖެޔާ މުޅި ހަށިގަނޑާ ބޮލަކު ފެނެއް ނުޖެހޭނެ. އެހެންވީމަ އެވެސް ހަމަ ހިނެވުމަކަށް ނުވާނެ. އެހެންވީމަ މިހާރު ތިކުދިންނަށް ކުޑަކުޑަ މަސައްކަތެއް މި ހަވާލު ކޮށްލަނީ އިނގޭ. މި މަސައްކަތް ކުރާނީ ސާރާޔާ ރަޝާޔާ. ސާރާ އަންނާނީ ފެންވަރައިގެން އިނގޭ. ރަޝާ އަންނާނީ ހިނައިގަނެގެން. ދެން މި ސާރާ ކިޔާދޭނީ ސާރާ ފެންވެރި ގޮތް. ރަޝާ ކިޔާދޭނީ ރަޝާ ހިނައިގެން ގޮތް. އެއަށްފަހު އާޔަތު އެ ދޭތީގަ ހުރި ތަފާތު ތިން ކަމެއް ބުނެދޭނެ. ލައްބަ. ސާރާ ކިޔާދީބަ ސާރާ ފެންވެރި ގޮތް. މިސް، އަޅުގަނޑު އެންމެ ފުރަތަމަ ގަޔަށް ފެން އެޅި. ދެން ގައިގަ ހުރި މިލަތައް ސައިބޯނިލާ ރީތިކޮށް ސާފުކުރި. ސާފުކޮށްފަ ދެން ގައިން ސައިބޯނިތައް ދޮވެލި. ދޮވެލާ. ބޮލަށް ފެން އެޅިންތަ؟ ލައްބަ. ބޮލަށް ވެސް ފެން އެޅި. ލައްބަ. ދެން ކީއްކުރީ؟ ދެން ގައި ހިއްކީ. ލައްބަ. ވަރަށް ރަނގަޅު. ކޮބާ ރަޝާ ކިޔާދީ؟ ރަޝާ ހިނައިގެން ގޮތް. އަޅުގަނޑު އެންމެ ފަހުން ހިނައިގެން އިރު ހިނައިގަތީ ފުރަތަމަ ފާހަނަ ވަނުމުގެ ކުރިން ކިޔާ ދުޢާ އާއި ބިސްމި ކިޔައިގެން ފާހަނަ ވަނީ. ދެން ރަޝާ ވުޟޫ ކުރީ. ދެން ހަށިގަނޑުން ހުރިހާ މިލަތަކެއް ފިލުވީ. އެއަށް ފަހު ރަޝާ ތިން ފަހަރު ބޮލަށް ފެން އެޅީ. އޭގެ ކުރިން ދެއަތްތިލަ ވެސް ތިން ފަހަރު ދޮވުނީ. ދެން ހަށިގަނޑުގެ ހުރިހާ ގުނަވަންތަކަކަށް ފެން ދިޔަ ގޮތަށް ރަޝާ ފެން އެޅީ. ފެން އަޅަމުން ރަޝާ އަނެއްހެން އަތް އުނގުޅަމުން ގެންދިޔައީ. ދެން ރަޝާ ހިނައިގެން އިރު އިސްކަން ދެނީ ކަނާތް ފަރާތަށް. ދެން މީގެ ކުރިން ރަށަށް ވުޟޫ ވެސް ކުރިން. ދެން އެ ރަށަށް ހެނާގަތް ގޮތަކީ. ވަރަށް ރަނގަޅު. ދެން އާޔަތު، އާޔަތަށް މިއޮތީ ބޮޑު މަސައްކަތް. މިހާރު ދެންމެ ސާރާ ކިޔާދީފި ސާރާ ފެންވެރި ގޮތް ދޯ؟ ލައްބަ. ރަޝާ ކިޔާދިނީ ރަޝާ ހިނައިގެން ގޮތް. އާޔަތު ކޮށްދޭންވީ ކަމަކީ، ހިނައިގަތުމާ ފެންވެރުން މި ދެމީހުން ދެކުދިން ހުށަހަޅަމުން ދިޔައިރު އޭގަ ހުރި ތަފާތު ތިން ކަމެއް ބުނެދޭންވީ. ސާރާ ފެންވެރީ ނިޔަތަކާ ނުލާ، އެކަމަކު ރަޝާ ހިނައިގަތީ ނިޔަތް ގަނެގެން. ރަނގަޅު، ވަރަށް ރަނގަޅު. އެއީ ފުރަތަމަ ކަންތައް. ދެން ދެވަނަ ކަންތައް؟ ދެން ރަޝާ ހިނައިގެން އިރުގަ ވަކި ވަކި ގުނަވަންތަކަކަށް ހަމަ ހުރިހާ ތަނަށް ފެން ޖެހޭ ގޮތަށް ހިނައިގަތީ. ދެން ސާރާ ހަމަ ގޭގަ ފެން އެޅި ބޭނުންވާ ގޮތަކަށް ވަކި ވަކިކޮށް ނެހެދު. ވަކި ތަރުތީބަކުންނެއް ނޫން ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން؟ މި ސާރާ ފެންވެރީ ހަމަ މި ކަމެއް ދިމާވެގެން ނޫން، އެކަމަކު ރަޝާ ހިނައިގަތީ މި ހިނައިގަތުން ވާޖިބާ ހާލަތެއް މެދުވެރިވެގެން. އެ ތެދެއް ރަޝާ؟ ލައްބަ މިސް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ތިކުދިންގެ ފިލާވަޅުގަ ތި ކިޔަވާ އެއްޗިއްސަށް ތިކުދިން އެބަ އަމަލު ކުރޭ ދޯ؟ އެ ވަރަށް ރަނގަޅު ކަމެއް. ހައިލުން ހަމަ ރަނގަޅު ވީމަ ވީހާވެސް އަވަހަކަށް ޖެހޭނެ ހިނައިގަންނަން. އެހެންވީމަ ވަރަށް ރަނގަޅު. މި އެހެންވީމަ ހުރިހާ ކުދިން ހަނދާން ކުރައްޗޭ. އާންމުކޮށް ފެންވަރާއިރު ވުޟޫ ނުކުރި ކަމުގަ ވިޔަސް ވެސް ހިނެއުމެއް އެއީ ވާޖިބު ހިނެއުމެއް ކަމުގަ ވިޔަސް އަދި ސުންނަތް ހިނެއުމެއް ކަމުގަ ވިޔަސް ވެސް ވުޟޫ ކުރުމަކީ ސުންނަތެއް. އިނގޭ؟ ދެން ހަމަ ވުޟޫ ކޮށްގެން ހިނައިގަންނާނީ. އޭގެ ކުރިން ގައިގަ ހުރި މިލަތައް ފިލުވާލުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ރަޝާވެސް މީގެ ފަހުން ވާނެ ރަޝާ ބުނެ ވުޟޫ ކޮށްލާފައޭ ރަޝާ މިލަ އުނގުޅީ. އޭގެ ބަދަލުގަ ރަޝާ ދެން ރަނގަޅު ކޮށްލަންވީ ގޮތަކީ ފުރަތަމަ ވަދެފަ ހަމަ އަތް ދޮވެފަ މިލަ އުނގުޅާ ރީތިކޮށް ސާފުވާނީ. އެއަށް ފަހު ވުޟޫ ކޮށްލާފަ ދެން ހިނައިގަންނާނީ. އިނގޭ؟ އޭރުން ވަރަށް ރަނގަޅުވާނެ. ދެން ފާހަނައިން ނުކުމެފަ ހަމަ ވުޟޫ ދުޢާވެސް ކިޔާލާނީ. ދެން މިހާ ހިސާބުން ތިކުދިން ބުނެދޭންވީ ވާހަކައެއް އެބައި. ހިނައިގަންނަނީ ކީއްވެގެން؟ ކޮން ކުއްޖެއް ޖަވާބު ދޭނީ ހިނައިގަންނަނީ ކީއްވެގެންތޯ؟ އޯކޭ، ކޮންމެ ކުއްޖަކު ޖަވާބު ދޭނެ. އެހެންމަ ފުރަތަމަ އާޔަތު. އެއީ ހަމަ ބައެއް ހާލަތްތަކުގަ ވާޖިބުވާ ކަމެއް. އަދި އެ އަޅުކަމެއް. އަޅުކަމެއް. ރަނގަޅު. ދެން ރަޝާ، ހިނައިގަންނަނީ ކީއްވެގެން؟ ތާހިރު ވާށެއްނު. ތާހިރު ވާށެއްނު. ރަނގަޅު. ސާފު ތާހިރުވާ ދޯ؟ ﷲ ލޯބި ކުރައްވާ ސާފު ތާހިރު ކަމަށް. އެހެންމަ ލޯބިވެވޮޑިގަންނަވާ ސާފު ތާހިރު ކަމަށް. އެހެންވީމަ ސާފު ތާހިރު ވުމުގެ ގޮތުން. ދެން ސާރާ ބުނެދީބަ، އަސްލު ހިނައިގަތުމުން ލިބޭނެ އެހެން ފައިދާއެއް. އަޅުކަމެއް، ސާފު ތާހިރު ވެވޭ، ދެން އިތުރު ކަމެއް. މާތް ﷲ ގެ ރުހިވޮޑިގަތުން ލިބުން. ވަރަށް ރަނގަޅު. އޭގެ އިތުރަށް މީހާއެއްވެސް. އަނެއް. ސާރާ ހިނައިގަތީމަ ސާރާގެ ނަފްސަށް ލިބޭތަ ފަސޭހަކަމެއް؟ ލައްބަ، ވަރަށް ހިތްހަމަޖެހޭ. މީހާ ފްރެޝް ވޭ ދޯ؟ ތާޒާ ވެގެން ދާނެ. ދެން ތިކުދިންނަށް ކިޔާލަދޭނަން އާޔަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މާއިދާ ސޫރަތުގެ ހަވަނަ އާޔަތުގަ މި އޮންނަނީ ވަޙީ ކުރައްވާފަ، "وَإِن كُنتُمْ جُنُبًا فَاطَّهَّرُوا." މި އާޔަތުގެ މާނަޔަކީ، ޖުނުބުވެރިކަމުގައި ތިޔަބައިމީހުން ވެއްޖެ ނަމަ، ފަހެ ތިޔަބައިމީހުން ޠާހިރުވެގަންނާށޭ. މި އާޔަތުން ދަލީލުކޮށްދެނީ ކޮން ކަމެއް ރަޝާ؟ ޠާހިރުވުމުގެ މުހިއްމުކަން. ޠާހިރުވުމުގެ މުހިއްމުކަން. އާޔަތު؟ މި ހިނައިގަތުމަކީ ވާޖިބެއްކަން. ބައެއް ހާލަތްތަކުގަ ވާޖިބެއްކަން. ޖުނުބުގެ ހާލަތުގަ ވާޖިބެއްކަން ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން ހިނައިގަތުމުގެ ފައިދާތައް ތިކުދިން ތި ކިޔާލަދިނީ. އެހެންވީމަ މިސް އެއްފަހަރު ތިކުދިން އަނެއްކާވެސް ހަނދާން އާކޮށްލަން ކިޔާލަދޭނަން. ހިނައިގަތުމަކީ ވަރަށް ގިނަ ފައިދާތައް ހިމެނޭ ކަމެއް. އޭގެ ތެރޭގަ ހަށިގަނޑަށް ތާޒާކަން އެބަ ލިބޭ. ޖުނުބުވެރިވެއްޖެ ނަމަ، އޭނަގެ ހަށިގަނޑު ހިނައިގަތުމުން އޭނަޔަށް ހީވާގިކަން އެބަ ލިބޭ. ހިނައިގަތުމުން ހިތްހަމަޖެހުން އެބަ ލިބޭ. ހައިލު ނިފާސް އަދި ޖުނުބުގެ ހާލަތުގަ ހިނައިގަތުމުން އޭނަޔަށް އެއްކަލަ ނަފްސު އެބަ ޠާހިރުވެގެން އެބަދޭ ހަށިގަނޑު ހަމަ ޖިސްމާނީ ގޮތުން. ދެން އަޅުކަންތައްތަކަށް މީހާ ތައްޔާރުވުމަށް އެބަ މީހާޔަށް ފުރުސަތު ލިބިގެން އެބަދޭ. ހަމަ އެގޮތަށް ސަވާބު ލިބޭ ކަމެއް. އަނެއް ހިނައިގަތުމުގެ ސަބަބުން މީހާޔަށް ހިއްސީ ގޮތުންނާ މަޢުނަވީ ގޮތުން އެބަ ޠާހިރުކަން ލިބިގެންދޭ. މިސް، ހިއްސީ ގޮތުންނަކީ ކޯންޗެއް؟ ހިއްސީ ގޮތުންނަކީ މިސާލަކަށް އެއްޗެއް ގައިގަ ޖެހިފަ ހުންނައިރު އަހަރެމެންނަށް ފެންނަނީ ހަޑިކަމެއް. އެއީ ހިއްސީ ގޮތުން ޠާހިރުވުމަކީ އެ ހަޑި ފިލުވައިލުން. އެހެންވީމަ މިސާލަކަށް މިތަން ހަޑިވެފަ ގައިގެ ތަނެއް މިހިރީ އަތުގަ ނޫނީ ގައިގަ އެއްޗެއް ހޭކިފަ ހުއްޓަ އެތަން ދޮވެލީމަ ސާފު ޠާހިރުވެގެން ދާތަން ލޮލަށް އެބަ ފެނޭ. އެހެންވީމަ ހިއްސަށް އެބަ ފެނެޔޭ އެ ސާފު ޠާހިރުކަން. ރަނގަޅު؟ އޮޅުން ފިލައިފި؟ ލައްބަ. އޯކޭ. ދެވަނަ ގޮތަކީ މަޢުނަވީ. މަޢުނަވީ ގޮތުން ޠާހިރުވުމަކީ އެއްވެސް ހަޑިއެއް ނެތް، ވަރަށް ޠާހިރުކޮށް ހުރި. އެކަމަކުވެސް އޭނަ ޠާހިރުވެލަނީ. އެހެންވީމަ މަޢުނަވީ ގޮތުން ޠާހިރުވަނީ ލޮލަކަށް ނުފެނޭ. އެކަމަކު އެ މީހާއަށް އެ ލިބޭ ތާޒާކަމާ، ފަސޭހަކަމާ، އަދި ލޮލަށް ނުފެންނަ އެއްޗެއްވެސް ޠާހިރުވެގެން ހިނގައިދާނެ. އެހެންވީމަ އެއީ މަޢުނަވީ ގޮތުން އޭނައަށް ލިބޭ ޠާހިރު ކަމަކަށް ވާނެ. ފެންވަރާލުމަކީ ހިއްސީ ގޮތުންނާ އަދި މަޢުނަވީ ގޮތުން މީހާޔަށް ލިބޭ ޠާހިރު ކަމެއް. އޭގެ ބައިވަރު ފައިދާތައް އެބަހުރި. އެހެންވީމަ ތިކުދިން ވާނެ އަބަދުވެސް ހިނައިގަންނަން އަވަސްވާން. މިސާލަކަށް ހައިލު އާންމު ގޮތެއްގަ އަންހެން ކުދިން ވެސް ހައިލު ވާނެ. އެހެންވީމަ ހައިލު ރަނގަޅުވުމަށްފަހު ކިތައް ދުވަސް ފަހުން ހިނައިގަންނަނީ؟ ހަމަ އެ ދުވަހު. ހަމަ އެ ދުވަހު. ވަރަށް ރަނގަޅު. އެހެންވީމަ އެ ކީއްވެ؟ ކީއްވެ ހިނައިގަންނަން މި ޖެހެނީ؟ އެއީ އަނެއްކާ އަޅުކަންތައް ކުރަން، ނަމާދު ކުރަން. އޯކޭ. އޭގަ މި އެއީ ވާޖިބަކަށް ވާތީ. ވާޖިބަކަށް ވޭ. އެ ކީއްވެ؟ އެއީ އަޅުކަންތައް ކުރެވޭނީ ވެސް އޭރަށް ދޯ؟ އަނެއްކާ ސާފުތާހިރުވެގެން މީހާއަށް ހުރެވޭނީ ވެސް ހިނައިގަނެގެން. އަދި ދޮވުމަކުން ވާހަކަޔަކީ މިސާލަކަށް ހައިލުން އޭނަ އެ ލޭ އައިތަނެއް ދޮވުލުމަކުން އަދި އަސްލު މި ބުނާ ޠަހާރަތަކަށް ނުދެޔޭ. ލައްބަ. އެހެރީ ނަޖިހުން ޠާހިރުވެފަ. އެކަމަކު ހިނައިގަތުމުންނޭ މިބުނާ ބޮޑު ހަދަސަށް އެރެގަނެވެނީ ނުވަތަ ހިނައިގަތުމުންނޭ އޭނަޔަށް ޠާހިރު ވެވެނީ. އެއީ ހިއްސީ ގޮތުން ވިޔަސް އަދި މާނަވީ ގޮތުން ވިޔަސް އަދި އެކަމުގެ ސަވާބު ލިބިގެން. ކީރިތި ޤުރުއާނާ އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ހިނައިގަތުމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަ ވަނީ. އެހެންވީމަ ހިނައިގަންނަން މި ޖެހެނީ ހައިލު ނިފާސްކަމުން ވެސް ޠާހިރުވުމަށްފަހު ޖެހޭނެ ހިނައިގަތުން އަވަސްކުރަން. އެއީ ނަމާދުތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. ދެން ކުއްޖަކު މިސާލަކަށް ބައެއް ފަހަރު ތިކުދިންނަށް ދިމާވާ ހާލަތްތައް އަންނާނެ. މި ރަމަޟާން މަހު ހާއްސަ ގޮތެއްގަ މިސާލަކަށް ރޭގަނޑު ތިން ކުއްޖަކު ހައިދުން ރަނގަޅުވެއްޖެ. ކިހިނެއް ހަދަނީ ރަޝާމެން ކުދިން މި ރޭގަނޑެއްގަ އަނެއް ރަނގަޅުވީ؟ ދެން ވަރަށް ފިނި ގަދަ އެ ހާލަތުގަ ކިހިނެއް ހަދަނީ؟ ހޫނު ފެނުން ފެންވަރަނީ ވެސް. ވަރަށް ރަނގަޅު. އެބަހުރި ގޮތްތައް ދޯ؟ ފިނިވަންޏާމުން ހަމަ ހޫނު ފެނުން ފެންވެރޭނެ. އެއީ ކީއްވެ؟ ނަމާދު ކުރުމަށްޓަކާ. ފަތިސް ނަމާދު ކުރުމަށްޓަކާ. އެހެން ނޫނިއްޔާ އަނެއްހެން ހައިލުގެ ލޭ ކެނޑިއްޖެ ކަމުގަ ވާނަމަ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެއްކަލަ އޭނަ ރޭގަނޑު ފިނީގެ ސަބަބުން ހިނާ ނުގަނެވެންޏާ ދެން އޮންނާނެ އަދި ތަޔައްމަމް ކުރުން ވެސް. އޭނަ ފެން ބޭނުން ކުރަން އުޒުރުވެރި. ރާއްޖެއަކީ ދެން އެހާ ފިނިގަދަ ތަނެއް ނޫން. އެކަމަކު ބައެއް ގައުމުތައް ހުރެދާނެ ވަރަށް ފިނި ދެން ހޫނު ކުރެވެން ނެތް ހާލަތެއް ދިމާވެއްޖެ ނަމަ، އިސްލާމް ދީނުގެ އެބައޮތް ހިނާ ނުގަނެވޭ ހާލަތެއް އައިސިއްޔާ ތަޔައްމަމް ކުރަން. މިއަދުގެ ފިލާވަޅަކީ ތަޔައްމަމްއެއް ނޫން. އެކަމަކު މިއަދުގެ ފިލާވަޅުގަ މި އިތުރަށް މި ބުނެލަދިނީ ތިކުދިންނަށް ހިނާ ނުގަނެވޭ ހާލަތެއް އައިއްސި ކަމުގަ ވާނަމަ، ތިކުދިންނަށް އިސްލާމް ދީނުގެ އެބައޮތޭ ދެވަނަ ގޮތެއް އެއީ ތަޔައްމަމް ކޮށްލުން. އެހެންމަ ހިނާ ނުގަނެވޭ ފަދަ ކަމެއް ދިމާވެދާނެ. އެއީ ބައްޔެއްގެ ސަބަބުން ވިޔަސް، މިސާލަކަށް ބައެއް ފަހަރު ހުރޭދޯ ތިކުދިންނަށް ފެންނާނެ މީހުން އޮޕަރޭޝަންތައް ކޮށްގެން ގައިގަ ބެންޑޭޖު އަޅާ މި ހާލަތްތައް. މިކަހަލަ ހާލަތުގަ މުޅި ހަށިގަނޑަށް ފެން ޖެއްސޭނެތަ؟ ނުޖެއްސޭނެ. ތެދެއް ސާރާ؟ މިސާލަކަށް މީހެއްގެ މި ގައިގަ އޮޕަރޭޝަނެއް ކޮށްފަ ހުރި ބެންޑޭޖު އަޅާފަ ނޫނީ އެކްސިޑެންޓެއް ވެގެން. ސުވާލެއް އޮތީ. އެފަދަ ހާލަތަކަށް އެ ދެން ބެންޑޭޖް އަޅާފަ ހުރި ތަން ނޫން އެހެން ހުރިހާ ތަނެއް ދޮވެފަ އެތާގަ ޖެހެނީ ފެން ފޮހެން. ވަރަށް ރަނގަޅު. ޖަބީރާގަ ފެން ފޮހުން އެޔަށް ކިޔާނީ. އެއީ މުޅިން އެހެން ފިލާވަޅެއް. އެހެން ނަމަވެސް އެގޮތަށް ހެދޭނެ. އެކަމަކު މިހާރު މި ދައްކަނީ އާންމުކޮށް ފެން ވެރޭ ހާލަތުގަ ތިކުދިން ތިބޭ ނަމަ، މި ހިނާގަތުމުގެ މުހިއްމުކަން. ކޮބާ ހިނާގަތުމުން އަސްލުގަ އަމިއްލައަށް ކުރެވޭ ތަޖުރިބާއެއް ކިޔާލަދީބަ. ކޮބާ އާޔަތަށް މި ހިނާގަތުމުން ލިބޭ ހިތްހަމަޖެހުމަކީ؟ ވަރަށް ތާޒާވެ، ލައިކް، ވަރަށް ފްރެޝްކޮށް ލިބޭ. ވަރަށް ފްރެޝް ވޭ. މީހާ ތާޒާކަން ލިބޭ. ސާރާ؟ ހުންނަން ވެސް ފަސޭހަ ގޮތެއް. ފަސޭހަ. ރަޝާސް ހަމަ އެހެން ދޯ، ވަރަށް ވަރަށް ހިތްހަމަޖެހޭ. ދެން ދުވަހުގަ ކިހިނެއްތަ ބުނަނީ؟ މޯޓިވޭޝަން ލިބޭ ދޯ. މީހާޔަށް އަސްލުގަ މި ހިތްހަމަޖެހުމާ އުފާވެރިކަން ލިބިގެން ދާ ކަމެއް. މިސާލަކަށް ހައިލުން ރަނގަޅުވެފަ ހިނާ ނުގަނެވި ހުންނަންޏާ މި ތިކުދިންނަށް ގިލްޓް ފީލް ވޭތަ؟ ލައްބަ، ލައްބަ. ވަރަށް އޮޑެއްހެން ހީވަނީ. ކުރަންޖެހޭ ކަމެއް ނުކޮށޭ ތިމާ މި ހުންނަނީ ދޯ؟ އެހެންވީމަ އަސްލުގަ ހިނާގަތުމަށް އަވަސްވެ ގަންނަން ޖެހޭނެ. އެއީ ކީއްވެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ނުކުރެވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ނުކުރެވޭ ހާލަތެއްގަ އޭނަ އެ ހުންނަނީ ހައިލު ނިފާސް އެކަހަލަ ހާލަތްތަކުގަ ތިބޭއިރު ހިނާ ނުގަންނައިރު. އެހެންވީމަ މީހާޔަށް އިހުސާސްވާނެ ވަރަށް ދުރޭ ތިމަންނަ އަޅުކަމާ. އެކަމް ހިނާ ގަތުމުން އޭނަ އިހުސާސްވާނެ އާ މިހާރުވެސް ގޮސް ނަމާދު ކޮށްލަންވީ، ޤުރުއާން ފޮތުގަ ބީހިލަންވީ. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް ކުރެވޭނީ ހިނާ ގަނެގެން. ހިނެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އިސްލާމް ދީނަކީ ވަރަށް ފުރިހަމަ ދީނެއްކަން އަހަރުމެންނަށް އިނގެންދޭ. ހިނެވުން ކަހަލަ ކަންތައްތައް ވަރަށް ތަރުތީބުން އެކަމުގެ އެންމެ ތަފްސީލްތަކާ އެއްކޮށް މިހިރީ އައިއްސަ. ތިކުދިން ވިސްނާލަބަ މިހާރު ހިނެވުމަކީ އަސްލުގަ ބުނަންޏާ އިންސާނުންނަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ލިބުމަށްޓަކާ ޝަރުޢު ކުރައްވާފައިވާ ކަމެއް. ސާފުތާހިރުވުމަށްޓަކާ. އެހެންވީމަ މިކަން އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވަނީ އަޅުކަމެއްގެ ގޮތުގަ. އޭގެ މާނައަކީ ދުނިޔަވީ ކަމެކޭ، އެކަމަކު އަހަރެމެން މިކަން ކުރުމުން އަހަރެމެންނަށް ވަރަށް ގިނަ ސަވާބާ ދަރުމަ އެބަ ލިބޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އެބަ އެމީހަކަށް ލިބޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން އެބަ ލިބޭ. ގިނަގުނަ ސަވާބާ ދަރުމަ ލިބި، މި ފާފަ ފޮހެވިގެންވާ މީހުންގެ ތެރޭގަ އެބަވޭ. އެހެންވީމަ މީ އަސްލު އިސްލާމް ދީނުގެ މަތިވެރިކަމާ މާތްކަން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މީގެ ފަހުން ރަނގަޅަށް ހިނައިގަންނާނެ ކަމަށް އުއްމީދު ކުރަން. ތިކުދިންނަށް ކުޑަ ކުޑަ މަސައްކަތެއް ހަވާލު ކޮށްލާނަން އިނގޭ. މިހާރު މި ދޭ ކަންތައްތަކުން މި ކިޔާލަދޭނަން ކަންތައްތަކެއް. އޭގެ ތެރެއިން ކޮންމެ ކުއްޖަކު ވެސް ޖެހޭނެ ސުންނަތެއްތޯ ވާޖިބެއްތޯ ބުނެދޭން. ލައްބަ. ކޮބާ ތައްޔާރުވޭ. މިހާރު މިއޮތީ ތިކުދިންނަށް ކަރުދާހެއް ދެވިފަ މަސައްކަތެއް ކިޔާލަބަ. އޭގެ ތެރޭގަ ހުންނާނެ އަނެއް ހިނެވުމުގެ ސުންނަތްތަކާ، ހިނެވުމުގެ ވާޖިބު ކަންތައްތަކާ. މިހާރު އެހެންވީމާ ސުވާލު ކޮށްލާނީ ސާރާޔަށް. ސާރާ. ލައްބަ. ހިނައިގަންނައިރު ނިޔަތް ކިޔުމަކީ ކޮންކަހަލަ ކަމެއް؟ ވާޖިބެއް. ކިހިނެއް ނިޔަތް ކިޔަނީ؟ ހަމަ ހިތުން. ހިތަށް އަރުވާނެ ހިނައިގަންނާށޭ މިއުޅެނީ. ކޮބާ ރަޝާ ރަނގަޅުތަ؟ ހިތަށް އަރުވާނީއޭ ތިމަންނަ ހިނައިގަންނަނީއޭ. ލައްބަ. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. މިފަހަރު ސުވާލު މިއޮތީ އާޔަތަށް. އާޔަތު، ހިނައިގަތުމުގެ ކުރިން މުޅި ހަށިގަނޑު މިލަ އުނގުޅާ ސާފުކޮށް ވުޟޫކޮށްލުމަކީ ކޮންކަހަލަ ކަމެއް؟ ސުންނަތެއް. ސުންނަތެއް. އޭގެ މާނަޔަކީ އެކަން ނުކުރިޔަސް އޭނަގެ ހިނެވުން މި ރަނގަޅުވާނެ. ރަނގަޅުވާނެ އެކަމަކު. އެކަމަކު އެއީ ވަރަށް ބާރުއަޅައްވާ ކަމެއް. ސަވާބު އިތުރުވާނެ އެކަންކަން ކޮށްލީމަ. ދޯ؟ ރަނގަޅުތަ؟ ލައްބަ. ރަނގަޅު ޖަވާބު. ދެން މިއޮތީ ރަޝާޔަށް ސުވާލު. ލައްބަ. ހިނައިގަންއިރު، ގަންނައިރުގަ މުޅި ހަށިގަނޑުގަ ހުރިހާ ތަނެއްގަ އެއްކޮށް ފެންޖެއްސުމަކީ ކޮންކަހަލަ ކަމެއް؟ ވާޖިބް. ދެން ތިން ފަހަރު ފެންޖެއްސުމަކީ؟ ސުންނަތް. ތެދެއް؟ ރަނގަޅުތަ ސާރާ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ ޖަވާބު ރަނގަޅު. ހުރިހާ ކުދިންނަށް ވެސް މިހާރު ހިނައިގަންނަން އެނގޭނެ ކަމަށް އުއްމީދު ކުރަން. ސާރާ ކިޔާދޭންވީ އެންމެ ކުރުކޮށް ހިނައިގަންނާނެ ގޮތް. އެންމެ ކުރުކޮށް ބުނެލަން ނިޔަތް ގަނެފަ، ދެން މުޅި ގަޔަށް ފެން އަޅާ ހަމަ ރީތިކޮށް ފެންވަރާލީމަ އެވީ. ވަރަށް ރަނގަޅު. އެއީ އެންމެ ކުރުކޮށް. ދެން އެ ފުރިހަމަ ކޮށްލަންޏާ އެޔަށް އިތުރު ކޮށްލާނީ އާޔަތު ކޮން ކަމެކޭ؟ ވުޟޫ ކުރުން. ވުޟޫ ކުރުން އޭގެ ކުރިއަށް. ދެން ރަޝާ؟ ތިން ފަހަރު ބޮލަށް ފެން އެޅުން. ތިން ފަހަރު ކޮންމެ ކަމެއް. ދެން ހަމަ އެގޮތަށް ކަނާތް ކިބަ އިސްކުރުން. އެހެންމަ ހުރިހާ ކުދިންނަށް ވެސް މިހާރު ހިނައިގަންނާނެ ގޮތް އެނގޭނެ ކަމަށް އުއްމީދު ކުރަން. އާންމުގޮތެއްގަ ހިނައިގަންނާނެ ހުރިހާ ކުދިން ވެސް. އެކަމަ އެންމެ ރަނގަޅަށް ހިނައިގަނެވޭނެ ގޮތަށް ހިނައިގަތުމަކީ ސަވާބާ ދަރުމަ ގިނަވާނެ ކަމެއް. އެހެން މިއަދުގެ ފިލާވަޅު މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ކުދިން ވެސް ރަނގަޅަށް ހިނައިގަންނަން ދަސްކޮށްގެން މީގެ ފަހުން ހިނައިގަންނާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން އިރާދަކުރެއްވިޔާ ތިކުދިންނާ ބައްދަލު ކޮށްލާނަން މުޅިން އާ ފިލާވަޅަކާއެކުގަ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ހުރިހާ ކުދިން ވެސް ވާނެ ހިނެވުމުގެ ފިލާވަޅު ރަނގަޅަށް ދަސްކުރަން. އިނގޭ؟ އަޑުއިވޭ؟ ލައްބަ. ލައްބަ. ކޮބާ އަޑުއަހަން ތިބި ކުދިން ވެސް؟ ތިކުދިން ކޮންމެ ކުއްޖަކަށް ވެސް ވަރަށް މުހިއްމުވާނެ. ތިކުދިންގެ އަޅުކަން މި ކުރެވެނީ ހިނައިގަނެގެން. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް. އަންހެން ކުދިން އެކަންޏެއް ނޫނޭ ހިނައިގަންނަން ޖެހެނީ. ފިރިހެން ކުދިންނަށް ވެސް ޖުނުބުވެރިކަމެއް ދިމާވެއްޖެޔާ ހަމަ ހިނައިގަންނަން ޖެހޭނެ. އެހެންވީމަ އަނެއް ދެ ޖިންސުގެ ވެސް ހުރިހާ ކުދިންނަށް ހުރިހާ އުމުރެއްގެ އެންމެންނަށް ހަމަ ކުރަން ޖެހޭ ކަމެއް މީ ބާލިޣުވުމަށްފަހު. އެހެންވީމަ ހުރިހާ އެންމެންނަށް ވެސް އެނގެން ޖެހޭނެ ހިނައިގަތުން އަދި އެންމެ ރަނގަޅު ގޮތުގަ ހިނައިގަންނަން. އެހެން މިއަދުގެ ފިލާވަޅު މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ފިލާވަޅުން ގިނަ މަޢުލޫމާތުތަކެއް ލިބި ދަސްވެގެން ދިޔަކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ މުޅިން އާ ފިލާވަޅަކާ އެކީގަ ތިޔަކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ ބައްދަލު ކުރާނެކަން ހަނދާންކޮށްދެމުން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. ވައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.